สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนำโชค ครับ สวัสดีครับ ครับ วันนี้เป็นบรรยากาศสดๆ คือครับพี่น้องครับ เราก็เดินทางมาตามแนวทางรัฐบาลเพื่อนบ้านนะครับพี่น้องครับ แนวทางเพื่อนบ้านครับพี่น้องครับ วันที่ 8 เมษายน 2569 ครับ พ่อเดือนคนฝันแม่นครับพี่น้องครับ ตอนนี้เรามาถึงบ้านพ่อเดือนแล้วครับ สวัสดีครับท่านพ่อเดือนครับ ครับ ก็ขอสวัสดีเอฟซีของที่นี่วิถีชาวบ้านเนาะ วิถีเรียบง่าย แสงทองพารวย มื้อนี้ก็ให้มาตามแนวทางลาวพัฒนาในวันที่ 8 งวดวันที่ 8 เมษายน 2569 ก็คือธูปมงคลพญาจอมปลวกเนาะ พญาจอมปลวก ครับ ก็คือได้ไปขอกับปู่ตาแฮกนั่นแหละ แต่ก็มีจอมปลวกอยู่ตรงนั้นนำ เลยอยากฝากเอฟซีพี่น้องลองไปพิจารณาเบิ่ง เสี่ยงโชคเบิ่ง เพื่อเป็นมีโชคมีลาภไปนำกันเนาะ มื้อนี้ก็เลยได้มาตามแนวทางให้เป็นลาวพัฒนา 2 ทุ่มครึ่งมื้อนี้ เอฟซีพี่น้องเบิ่งแล้วก็พิจารณาซอยกัน หรือว่าไปวิเคราะห์เบิ่ง มักก็จั่งค่อย ครับ ตาม บ่มักก็เฮาก็เลื่อนผ่านไป ก็บ่เป็นหยังดอก พ่อเดือน ไปจุดเมื่อวานเนาะ เออ จุดเมื่อวานนี่ก็เป็นเพียงแนวทาง หลังจากจุดได้ตัวเลขมาแล้วมีฝันแหน่บ่ ฝันมันจำบ่ได้คือว่าล่ะ แต่ละมื้อนี่ โอ้ยว่า แต่ฝันเมื่อคืนนี่ฝันว่า นี่ล่ะมันพลาดอีกแล้วนี่ กอมันนี่ ผมก็เลยบ่อยากสิบอก ก็ย้านมันอันนี้ บ่เป็นหยังเว้า ฝันว่า แต่ว่าฝันเมื่อคืนมันว่าเลขมันออก 40 กอมัน ก็บ่เป็นหยังครับผม มันก็สิแบบว่าจำได้แน่บ่แน่ บ่มั่นใจนะ ฝันว่าเลขออกแล้ว เออ 40 เพิ่นว่าเมื่อคืนนะ ความฝันนั่น ครับ ตัวนี้เป็นเลขความฝันนะพี่ น้อง เออ เนาะ เป็นความฝัน แต่ว่าก็จำได้แน่บ่แน่เด้อ แล้วก็หลงๆ ลืมๆ อยู่ดอกว่ามันคล้ายๆ ว่าได้ยินว่าเขาเพิ่นเว้านั่นล่ะ 40 เพิ่นว่า เขาประกาศในวิทยุบ่ เออ ก็ว่าประกาศในวิทยุเนาะ ความฝันเนาะ ก็คือ ครับ เฮาฝันว่าได้ฟังเลขฟังหยังซี้ล่ะ เขาว่าว่าเลขมันออกแล้ว 40 พุ้นนะ ครับ ตัวนี้เป็น จะได้เนาะว่า เป็นแนวทางความฝันของพ่อเดือนเนาะ ตัวนี้เป็นแนวทางความฝัน เด้อ ฝันว่าเลขออกแล้ว เลขออกแล้ว เออ 40 พุ้นนะ แต่เลขธูปมันก็บ่ได้ ตรง หลังจากมื้อคืน หลังจากไปได้เลขธูปมาแล้วได้เนาะ เลขธูปมาแล้ว เมื่อคืนมาฝันเมื่อคืนนี่ อ๋อ มันสิว่าจั่งใดดอกนี่ พ่อเดือนก็ไปขอแนวทางจุดธูปมงคล แนวทางมันก็กับความฝันมันก็บ่ตรงกันเนาะ พอมัน มันจะเข้าทั้งสอง เข้าทั้งสองแล้วนะ หรือสิล่างบนบ่ ทั้งล่างทั้งบนบ่ บ่แน่แล้ว ก็บ่แน่ดอกล่ะ ครับ เพราะว่าก็จุดมาเมื่อวานนี่ก็ โอ้ ก็ถือว่าได้สามตัวเม็ดเดียว สามตัวเม็ดเดียว ชัดเจน แต่สิเป็นจั่งใดก็รอลุ้นเบิ่งเด้อแล้วมื้อแลงนี่ ครับผม 2 ทุ่ม 20 เนาะ ก็มาลุ้น ครับ เบิ่งนำกัน ทุกสิ่งทุกอย่างเป็นแค่แนวทางนี่พี่น้องเด้อ แค่แนวทางนี่ล่ะ ไปจุดธูปนี่ล่ะ ได้เมื่อวานนี่สามตัวนี่แหละ ก็คือ 772 แต่ว่า ก็คือตัวเลขบ่หลายดอก สิว่าเป็น 112 มาอีกก็ออกไปแล้วเมื่อคืนเนาะ ว่า 11 ก็ออกไปแล้วเมื่อคืนนี่ 33 ก็ได้คือกันนี่ จับคู่ให้คือ 77 เนาะ 77 เออ กับ 17 บางเทื่อนี่ 7 ตัวนี้มันเป็น 1 ก็ได้จั่งซี้นะ ผมก็เลยว่า เอ้า เขียน 71 ให้นำ ครับ ว่าตัวแรกมันหางบ่ยาว ว่าตัวที่สองมันยาว มันก็เลยเป็น 72 772 ก็ 72 17 ส่ำนี่ เลขคือเลขธูป ครับผม แนวจอมปลวก หรือว่าปู่ตาแฮกนั่นล่ะ ครับ พี่น้องมักก็ พี่น้องก็พิจารณาเบิ่ง เออ พิจารณาเบิ่ง ซอยกัน ที่ตรงกับเลขความฝัน เลขทะเบียนรถ แต่เลขความฝันคือ 40 ครับ เลขความฝัน 40 เม็ดเดียวนั่นล่ะ แต่ว่าสิออกหรือบ่ก็บ่ฮู้เนาะ เขียนลงปึ๊บลงไปอีกนะครับ 40 เอา 40 บ่ ครับ เดี๋ยวให้พ่อเดือนสรุปให้อีกครั้งหนึ่งครับพี่น้องครับ เชิญพ่อเดือนครับ ครับ ก็ขอสรุปอีกเทื่อหนึ่งเนาะ เพราะว่าตัวเลขก็คือเลขธูปมงคลนะ จุดได้มาก็คือ 772 จับคู่ให้ก็คือ 77 72 นะครับ ส่วน 40 นี่เป็นเลขความฝันดอก ฝันว่าได้ยินคนเว้า แต่ก็บ่ชัดเจนปานใดดอก ได้ยิน ได้ยินแว่ว แว่วๆ นะว่า แต่ก็จำได้อยู่ว่า 40 นั่น แต่ว่าหากว่าจักเว้าอยู่ไส เหมือนคล้ายๆ ว่า เขาเว้าว่าเลขมันออก 40 เขาว่าเลขมันออกแล้ว เพิ่นว่า 40 โอ้ นะ นี่เป็นความ ผมเองก็เลยว่ามันสิแม่นบ่น้อนี่ ก็เลย ส่วนมากนี่ความฝันของพ่อเดือนจะแม่นเลยครับพี่น้อง 40 เม็ดเดียวเลย เพิ่นว่านะ บ่มีเลขสามตัวแม่ เพิ่นว่าสองตัว 33 นี่ก็ถือว่าเป็นมักพิเศษ เออ ตัวนี้ 33 นี่ก็คือมักพิเศษตรงนี้ ถ้ามาเบิ้ลก็คือสิ 33 77 เท่านั้นล่ะ คันเลขเบิ้ลนะ มันสิอยู่ประมาณนี้แหละ ครับ 77 กับ 33 คันสิมาเบิ้ล ส่วน 40 ก็เลขความฝัน ส่วน 72 ก็เป็นเลขธูป พี่น้องเบิ่งก็ ปู่ย่าตายายตาทวดอยู่บริเวณแถวนี้ เจ้าไฮ่เจ้านาเนาะ เออ เจ้าไฮ่เจ้านา จับใส่ให้แหน่เด้อ สามตัวแตกได้แน่ แม่น หลุดมาหลายหลายงวดแล้วเนาะ โอ้ย หลุดมาหลายแล้ว มาพลาดมาหลายแล้ว หมด ครับ หมดแฮงแล้วล่ะ ขาอ่อนหมดแล้ว ขาอ่อนหมดแล้ว เออ FC พี่น้องก็หมดกำลังแล้วล่ะ หมดสิสู้ต่อไปบ่ได้อีกแล้ว จับใส่แหน่เนาะ เนาะ จับใส่ให้ลูกหลาน FC พี่น้องเพิ่นได้โชคได้ชัยแหน่จัก สามตัวตรง สามตัวแตกนี่ก็ แตกสามตัวตรงๆ สถานการณ์บ่ได้เนาะ แม่น ก็ ครับ ก็ให้พี่น้องพิจารณาเบิ่งเด้อพี่น้อง พิจารณา เด้อ ซอยกันเบิ่ง พี่น้อง ใช้สติ มีสติวิจารณญาณในการรับชมเด้อพี่น้อง วิเคราะห์เนาะ เสมอ ซอยกัน ว่าเฮาบ่ได้ชี้แนะแนวทาง พี่น้องครับ พี่น้องต้องมีสติ วิจารณญาณในการรับชม เป็นความเชื่อส่วนบุคคลนะครับพี่น้องครับ พี่น้องมัก พี่น้องก็จัด พี่น้องบ่มัก พี่น้องก็ผ่าน เดินผ่านไป ครับ อาจจะตรงกับเลขความฝันของ FC หรือพี่น้องนะครับพี่น้องครับ แต่เฮาเองเฮาก็บ่ว่าพ่อเดือนเองหรือผมเองก็บ่สามารถที่รับรู้ได้ว่า มันสิออกตัวใดเนาะ สิออกตัวใดเนาะพ่อเดือนเนาะ แม่น เฮาก็ต้องใช้สติก่อนลงทุน ก่อนสิเสี่ยงโชคเบิ่งเนาะ ครับ เฮาก็คิดให้ดี บ่มักก็เฮาก็บ่เป็นหยัง บ่มักเฮาก็เลื่อนผ่านไป เฮาก็กดไลค์กดแชร์ให้กำลังใจแหน่ คนละไลค์คนละแชร์ ครับ กดติดตาม หรือว่ากดกระดิ่ง ปล่อย ว่าไป แตกสามตัวนี่เนาะ เออ พอได้เข้าสามตัวตรง ๆ ปู่ย่าตายาย ปู่ย่าตาทวดก็สิบ่เมตตาและสงสาร เออ เพิ่นก็สิบ่ใจดำวะเนาะ มันมีความเมตตาในว่าซอยเหลือมนุษย์มนาแหน่ ครับ ตาดำๆ เอาให้พ่อเดือนเล่าความฝันนิดนึง แล้วก็สรุป แล้วก็ ครับ ให้ นี่ก็คือความฝันเด้อ FC พี่น้องเบิ่งก็พิจารณาเบิ่งซอยกันเนี่ย ผมก็ฝันอยู่ดอกเมื่อคืนนี่ แต่ว่าก็จำได้แหน่บ่แหน่ คล้ายๆ ว่ามันได้ยินในหูนะ ครับ มันว่าเลขมันออก 40 นี่ก็ส่วน 33 นี่ก็ผมก็มักส่วนตัวดอก ก็คือว่าเลขมันเบิ้ล มันมาเบิ้ล ขยันเบิ้ลโพด ครับ ก็เลยมัก 33 นี่กับ 77 คันเลขเบิ้ลก็มี 77 กับ 33 ส่วน 40 ก็เลขความฝัน 72 71 นี่มันเลขธูป ฝันว่าเลขออกแล้วเนาะ เออ มันว่าฝันว่าเลขออกแล้วก็ แต่จะเป็นจริงแค่ใดก็บ่ฮู้เนาะ รอลุ้นเบิ่งมื้อแลง ครับ 2 ทุ่มครึ่งก็ ขอให้พร FC นะครับผม ครับ ก็ขอขอบคุณเด้อ FC พี่น้องเนาะ ทุกท่านทุกคนที่เข้ารับชมทางช่องที่นี่ วิถีชาวบ้าน วิถีเรียบง่าย ผมเองก็อยากฝากแนวทางให้ FC พี่น้องลองไปเสี่ยงโชคเบิ่ง พิจารณาเบิ่ง เพื่อเป็นไปได้เนาะ เป็นเลขธูปมงคลกับเลขความฝัน ก็มื้อแลงนี่ 2 ทุ่มครึ่งก็ขอให้ FC พี่น้องได้รับโชครับชัย ได้มีโชคมีลาภเด้อ ได้มีเงินมีทอง พอได้เที่ยวสงกรานต์ ปีนี้ก็อากาศก็ร้อนแฮงเนาะ ก็ขอบารมี ครับ ก็สิ่งสง ปู่ย่าตายาย สิ่งศักดิ์สิทธิ์จงดลบันดาลให้แหน่ FC พี่น้องเพิ่นได้รับโชครับชัยช่วงเทศกาลสงกรานต์ ครับ ผ่านมาหลายงวดแล้ว เออ ขอให้ปังขอให้เฮง สาธุ ครับ สาธุ ครับ ที่นี่วิถีชาวบ้าน วิถีเรียบง่ายนำโชค ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่หาแนวทางดีๆ มาฝาก FC นะครับพี่น้องครับ เฮาเน้นเสนอว่าเป็นแค่แนวทางเด้อพี่น้องเด้อ เป็นแค่แนวทาง พี่น้องก็ต้องมีสติวิจารณญาณในการรับชมนะครับพี่น้องครับ ถ้าพี่น้องมัก พี่น้องก็ตาม พี่น้องบ่มัก พี่น้องก็ผ่าน เบิ่งเพื่อความสนุกสนานเพลิดเพลินเนาะ ครับ คลายเครียดไปนะครับพี่น้องครับ อากาศร้อนๆ จัง ซี้เนาะ อากาศร้อนๆ จังซี้เนาะ ครับผม ครับ ขาดบ่ได้เลยคือ FC นะครับพี่น้องครับ ที่มากดไลค์กดแชร์ คนละไลค์คนละแชร์นะครับพี่น้องครับ ถ้าบ่มี FC เฮาก็บ่มีวันนี้นะครับพี่น้องครับ ต้องขอขอบคุณเพิ่นหลายๆ การเป็นแนวทางก็มีเข้ามีหลุดก็เป็นเรื่องปกติธรรมดา อย่าว่ากันเด้อพี่น้องเด้อ เฮาก็อยากให้เข้าทุกงวดนะ งวดนี้ก็ขอวันที่ 8 เมษายน 2569 2 ทุ่มครึ่ง แตกสามตัวไปในกัน สวัสดีครับ ครับ สวัสดีครับ